저 민요를 좀 할 줄 아는데 민요? 홍대민요 홍대민요 홍대민요를 해? 알아서 한번 해봐 예 아 진짜 술만 들어가면 왜 이렇게 들뜨는지 나도 잘 몰라 나 왜 그녀들을 부르는지 갑자기 허전해 작업을 걸어대지 여기저기 오늘밤나 자존심 다 버렸네 전 여친한테 더럽게 달라붙어봤지만 그녀는 버럭해 너 진짜 철없게 언제까지 이럴래 미안해 갑자기 외로운걸 어떻게